আমার ভাই তো গেছে গি, আমার ভাই বিনা দোষে মরছে, আমার ভাই চিকিৎসা পাইছে না, চিকিৎসা ছাড়া মরছে। হসপিটালে তার মাথার সমস্যা, কিন্তু আমি এখন মাদ্রাসাত যাইতাম, আমার ভাইয়ে আমারে আগুয়াইয়া দিছে, আমার ভাইয়ে কয়, "আপা, তুমি যাও গি, আমার ভালা লাগের না।" বাদে আইয়া খেলাত লাগি গেছে। এখন কি আমার ভাইরে খেলার মাঝে হৃদয়, রিয়াদে ধরছে মুমিনর ফুয়ায়। আর সবুজে উকুন দিয়া দিছে, আর আতিকে তারে ইচ্ছা মতো চাক্কু দি ফারাইছে। আতিকে আমার ভাইরে ইচ্ছা মতো চাক্কু দি ফারানিয়ে আমার ভাইর অতিরিক্ত রক্ত গেছে, রক্তশূন্যতায় আমার ভাই মারা গেছে। আমার ভাইরে মৌলভীবাজার সদরে কুনু লাখান নিছইন, কিন্তু ডাক্তারে চেষ্টা করি, কত লাখান চেষ্টা করছইন, বানছইন, কতটা লাগাইছইন তারার মেশিন, কিন্তু আমার ভাইরে আর বাঁচাইতা পারছইন না। আমি ডাক্তার অকলরে দুষি না, ডাক্তার অকলতে রুগীরে খুব বেশি চেষ্টা করইন বাঁচাইবার লাগি, কিন্তু আমার ভাইরে জাগাত মারি লাইছে। আমার ভাইয়ে কুনু দোষ করছে না, আমার ভাই নির্দোষ। প্রথমত শফিকর ফুয়া সবুজ 1 নম্বর আসামি, হুকুম দিছে, আর তার ছোট ভাই আতিক, হে আমার ভাইরে ইচ্ছা মতো ফারাইছে, আর মুমিনর ফুয়া রিয়াদ, হে আমার ভাইরে ধরছে। আমার ভাই অসুস্থ আছিল, দুর্বল, ওটার লাগি বেশি শক্তি করতে পারছে না, কিন্তু আমার ভাই কুনু দোষ করছে না। বিনা দোষে আমার ভাইরে হত্যা করা অইছে। আমার আতিক স্যারের লগে খেলার প্রথমে জব করি লই গেছে। জব করি লই চাকুটা দেখছো নি তুমি? দেখছি। এটা কিসের? স্টেপ। ভাঙা যায়। ভাঙা যায়, সুইচ দিবা। আম টাম যে খায়, এটা না? না, না, এটা বড় মাইর করা যায়। সুইচ দেওয়া যায়, ওই যে সুইচ গিয়ার, গিয়ার। তিনশো বলে ঘুরে আসলে। এর পরনে ছিল কি, প্যান্ট না লুঙ্গি? প্যান্ট। প্যান্ট। পকেটে ছিল না? পকেটে আছে। সামনের পকেটে। প্রথমে দেখছো তোমরা? প্রথমে খেলার প্রথমেও দেখছি, দিন ওর কাছে আছে। কিন্তু প্রথম দেখলে একটা মুরব্বিরে বললা না যে তার লগে চাকু আছে? এনে এটা লইয়া ঘুরে এখন, হেন্দে আর কে কইতাম, আমরা খেলার মাঝখানে। সে কুয়ার না তো হইছে না, কইতাম পারি না বাদে। তো মাইর লাগতেও, রিয়াদে গিয়া ধরছে তারে কইরে। ধরতে গিয়া ধরিয়া ফালাইছে না নি। তারা কই মনে করছে, নিলা মাইর লাগবো, হইতেন বুঝছি না, তিনি যাইবি দেখছুন। নিরাইবি রিয়াদে গিয়া ছাড়ছে না, গিয়া লইয়া পড়ি গেছে, তাই গোলাপ ধরি। তাই না মানে মাইর যে তো শেষ, আমি আর ডর করলাম না। হ্যাঁ, তাই নুবাইছই না। এর মাঝে রিয়াদে আবার ফালাইছে। ফালাইতে এনে দৌড়িয়ে মারছে। প্রথম স্টেপ করছে আতিকে, কোন জায়গায়? কেটে দিছে? কোন? হাতে। এরপরে? পরে তো জুমটা জুমটি মাঝে অন্য কোনো মারছে। কয়টা দিছে? কয়টা দিছে জানেন? সম্ভবত তিনটা বা চারটা দিছে। আর তখন আপনি কি করছিলেন? আমি তো না, স্যার। আপনি দাঁড়ায় দেখছিলেন? না, আমি দৌড় দিয়ে গেছি। কেন তাই চাইরো ভাই যে একটা রে খালি অতটা করে স্টেপ। যে একটা নিয়ে জীবনে মানে যে আসতে চায় তারে খাই দিবে। তখন এনে তো রাত গেলে ওই যে স্যারে মারি দিবা দিয়ে। পরে মাইরা কোন দিকে গেছে? গেছে কোন দিকে? এরা তো আমি দৌড় দিয়ে গেছি গিয়া, ও ভাই তারা দৌড় দিয়ে গেছে কি। আমার নাম আকলাক। আকলাকুর রহমান নাফি। তা বাবা ওটা মারা রে, এনো গেছে, কারণ এরকম আরো ফুলাফান অনেক আছে, ভাই ভাতিজা অনেক আছে। এইরকম যদি সমাজও আচ্ছা, আমরা একটা তথ্য জানতে পারলাম যে এই ছেলেটার যে মারা গেছে, এই নিহত পরিবারের তার বাবার ছিল ওটা মারা। বাবা যে, সে শুনলাম মানসিক ভারসাম্য নেই, এই বিষয়ে কি একটু সত্য, একটু তথ্য ও ছিল জেলে, জেল হাজতে মারা গেছে মার্ডারের পরে। তার বাবা, তার বাবা। মানে যে ছেলেটা মার্ডার করছে তার বাবা আরেকটা murder case, murder করছে, তিনটা মার্ডার করছে। ট্রিপল মার্ডারের আসামি। হ্যাঁ, তিনটা মার্ডার আসামি। সে কি আছে, বেঁচে আছে? না, জেলে, জেলে মারা গেছে। জেলে মারা গেছে। সাজা পাইয়া জেলে মারা গেছে। তাহলে ওই একই স্টাইলে কি তার ছেলেও? তার ছেলে তো এই ব্যাপার করলো আজকে। বাবা আমরা বেটা হইছে। আর যে ছেলেটা মারা গেছে তার পরিবারের কি অবস্থা একটু বলেন তো। তার পরিবার তো, তার মা নাই, তার বাবা তো জীবিত, মারা গেছে, ভালো মা ছিল। তার বাবু ভালো। বাবা নাকি শুনলাম মানসিক ভারসাম্য এ মোল্লা ছিল নাকি বাবা? এ মোল্লা ছিল নাকি মারা গেছে? এই পরিবারের অবস্থা কেমন? মোল্লা ছিল। না, এ মোল্লা একদম একবারে মাদ্রাসার ছাত্র। এটা কি সত্য? সত্য, সত্য, সত্য। তার মাও মারা গেছে কিছুদিন আগে। 2, 2.5 বছরই। তারা কয় ভাই? তার মাও খুব ভালো মানুষ। তারা দুই ভাই, চার ভাই। সে হচ্ছে গাজী মিয়ার ছেলে। জি, গাজী মিয়ার ছেলে।